গুরু ভাই, কই তনে আইরা? কই থাকি আইতাম? ও রোজ যেখান থাকি আই, ওখান থাকি আইরাম। অত বাজার কারে খাওয়াও? কারে খাওয়াইতাম? তুই জানোস না নি? বাড়িত দুই বিছাল পালরাম, বিছাল। ওনে তাজা মাজা খাওয়াইয়া শরীর বান্ধাইরাম, দরবার করতা। তোমারে কে কইছে তুই বিয়া করতা? পয়লা বিয়া করলাম, বাচ্চা অয় না। বাচ্চা অয় না দেখিয়া বাদর খান করলাম। হাউখানো বাচ্চা অয় না রে ভাই। তোমার ঘরো বাচ্চা না বড় ভালা অইছে। আমার ঘরো বাচ্চা কয়টা অইয়া বড় অশান্তির মাঝে আছি। অইবো না নি, পরিবার পরিকল্পনা পদ্ধতি নিলায় না কেনে? বাবা রে বাবা, 15 গু। হে রে, ইতা তোরে খাওয়ায় না নি? আমারে খাওয়াইবো কিলান, তারার হউর বাড়ির পেট ভরার। আচ্ছা, তো তুই অখন খাইরে কিলা? এলাকার লন্ডনি অকলে আমারে চালাইরা। আচ্ছা, আচ্ছা, তে ঠিক আছে, যা, যা গি। গর্দিশার গুয়া, তারে বুঝি লন্ডনি অকলে খাওয়ার, লন্ডনি খাওয়ার নি, তুই চামচামি কররে, চামচামি করিয়া খাইরে, যা, আমি আমার দেখা পারলি। ও সোনার মাই, অত বড় কইবটা কইয়া গেলাম। খাইলিছে, খাইলিছে কোন রাক্ষসিনীয়ে নিয়া। মাই গো, মাই গো, মাই, কুনতা একটা বালা পুরা ফল ফসল খাওয়া যায় না। মাই গো, মাই গো, মাই, চোখ লাগি যায় কুনতা দেখিয়া আনলে, জান যায় গিয়া। বাপর পুতে খাইছে না তো, তার কুনুগু খাওয়াইছে নি? নাই ঘরর ফুড়ি আইছে, অনো খাইতো করি। পেট পালবার লাগি পাঠাইছে মা বাপে। রাক্ষস, ওর রাক্ষস। না খাইয়া খাইছে তো আইয়া। আইয়া ওই গো লক্ষ্মীর মুখ দেখলাম, বিয়াত বালা। আল্লাহ, সারা দিন আর আমার বালা যাইতো না। এই, এই, তুই অলক্ষী কারে কস? কারে কস? তুই অলক্ষী না তে না আনি। তুইও তো আইয়া আমার ঘরো অলক্ষী লাগাইছস। তুই কিতা কম অলক্ষী আছলে নি? তুই অলক্ষী আছলে করে তো বাদে আমারে আনছে বে। লক্ষ্মী দেখি আনছে বে আমারে বে। এ, আমার লক্ষ্মীর ঘরো লক্ষ্মী। এই, তুই আমার টেঙ্গা করে দিয়া আইয়া আমার লগে বড় বড় মাতস। কোন মানুষ জয় মাতস আমার লগে বড় বড় মাত? কিতা? কিতা কইলে? তুই আমারে টেং দেখাইরে? এই, মুখ সামলাইয়া মাত, তোর টেং আমি কাটি লাইমু গো, কাটি লাইমু। কিতা? তুই আমার টেং কাটতে? তুই তো কাটবে লো, তুই তো কাটবে। তুই তো ডাকাইতর বংশর ঘরর, এর লাগি তুই আমার টেং কাটবে। এই, এই, আমারে ডাকাইত কইস না, আমারে ডাকাইত কইস না। তুই ডাকাইত, তোর চৌদ্দ গোষ্ঠী ডাকাইত, ডাকাইতর ঘরর ডাকাইত। আহ, তোমারে ডাকাইত কইতাম না। আমার জামাইরে তুই ডাকাতি করি আঙ্গা বইছস। ও। আর তোর ডাকাইত কইতাম না, তোর কিতা কইতাম? আল্লাহ গো, তুই তো তাই ডাকাতি করি বিয়া করছে। হি? এর লাগি তো আমারে কর। এই, এই, আমি বাড়ির বড় বউ। আমি কেন ডাকাতি করি বিয়া বইতাম? তোর লাখান ডাকাইতর বংশর ঘরর নি আমি? এ হুন, আমারে চলাইস না, চলাইয়া মাথার চুল গেছে, এনতা কইস না। বেয়াদবর ঘরর বেয়াদব। তাই মনে আমার চুল ছিড়িলিত। আর আমার হাত নাই নি। তোর চুল এখন গেছা রইব নি? সারা চুল আমি হুড়িয়া লই আইমু, চিনস নি আমারে? হুড়িয়া নিতে না নিতে, বংশগত হুড়ি হুড়ি নিছো। বেজনির ঘরর বেজনি, মাই গো মাই, দেখো গো সোনা, বেজনির লাখান কিলা চিল্লার। আমারে বেজনি ডাকস তুই? তুই আমারে বেজনি ডাকস? সারা বাড়ি বেজনি খানা বানাই দিছস। তোর গলা আস্তা গাউয়া হুনে। অইছে, অইছে। আমারে বেজনি ডাকিয়া নিজর বেজনিগিরি আর ডাকা লাগতো নায়। তুই বেয়াদব। তুই বেয়াদব। তুই একটা বড় বেয়াদব। তুই বড় বেয়াদব না অইলে মোরে বাদে আনছিলি। কি? আমি বেয়াদব? এই, আমার জামাই মাথা খাইয়া এই বড় হামাইছো। আমার জামাই তো ভালা আছে, তোর মতো করি আমার জামাই তো তুই মাথা খাইলিস না করিও আমারে আনছে বে। 5 লাখ টেকা কাবিন দিয়া আনছে বে আমারে বে। কিতা করতাম? যাইতাম নি? না। কিলা কিতা করতাম? না, যাই কি জানো? সাহস, সাহস হলো কি? এ, আমার টাকা লাগতো না তো, আমার টাকা আছে। তোর সারা কুলা। এরে, এরে ভাই, আও। ও ভাই, আও। তোমার বড় বউ আমারে কত বেইজ্জত করছে, কতখান বেইজ্জত করে আমারে দেখতে তুমি। নিজর কানে হুনছো তো আইয়া। আইজ তার বিচার করা লাগবো। এই, বেইজ্জত করতাম কিতা? আমি পয়লা আইছি, আমার কাছে আইবা। ও ভাই, তুমি আমার কাছে আইবা আইয়া। এক কাম করো, উঠাইনি। তুমি আস্তা রাত আইয়া আমারে যেতা কথাবার্তা কইছে, এটা তুমি ছাড়ো, এটা তুমি তালাক দেও। কিতা? কিতা কইলে? আমারে তালাক দেওয়াই তুমি? তোরে তালাক দেওয়াইমু। এই, তোরে তালাক দেওয়াইমু। এই, আমি বড় তো, আমি বড়, তুই হুরু, তোরে ছাড়াইমু আমি। এই, তুমি ছাড়ো। বড়, অত ভালা আছলা যখন আমারে কেনে আনছুন গিয়া? এরে, তোমার আল্লাহর দোয়াই লাগে, তুমি ওকে তালাক দেও। আর ওকে বিয়া করাইবো আমি, তোমার বিয়া করাইবো। 5 লাখ টাকা তোমরা আল্লাহর দোয়াই করি কইরাম, মোরে সুযোগ দাও, আমারে সুযোগ দাও, আমি কিচ্ছু কই। ওই, ও, তোমারে সুযোগ দিলাম, তুমি এরে ছাড়ি দাও। ও নানি, ও নানি, তাই কিতা কর? এরে, তুমি তারে ছাড়ি দাও, তুমি তারে ছাড়ি দাও। এই, আমারে ছাড়লে আগেও ছাড়লে অনে দাও, আমারে রাখছে, তোরে আনছইন। ওগো, তুমি ওগরে ছাড়ো, তুমি আমার কথা হুনো, আমি তোমার বড় বউ, তুমি আমার কথা হুনতে অইবায়। এরে ছাড়ো, এরে তালাক দেও, ওখান মুখে তালাক দেও, তিন তালাক দেও। এরে, এরে, আমার এখান কথা হুনো, আমার তো মনে হয় উঠছে নি, আমি আর এখান করতাম। এ কিতা কও? ওই, আমি বিয়া আর এখান করমু। তোমরার ই যন্ত্রণায় আমার মনে হয় আর এখান বটাই দিলাম। এই, ওখান কার লগে বাইর করতে? আর আমার লগে বাইর করতে নি? ওই তো আরো কোয়া। আরে গোয়াল, ও বইন গো বইন, আমরার কপাল অখন পুড়বো, দুইওগুর কপাল পুড়বো। বাবা, বাবা, আমি আর তুমার লগে মাইর করতাম না। এ কিতা কস? তুমি আর অখান করতায় কইলা, অখান তো আটকাও, আটকাও আমার জীবন। তোরে ছাড়। তে তুইও আয়, দুইওগুরে গিয়া বাবা তো ধরিয়া রাখি। আর আমার লগে ঝগড়া করিস না। আল্লাহ রে বাবা। ঘুমাই। ওগো, তুমি কিতা ঘুমাই গেছো নি? হুনরায় নি আমার কথা? ওগো। কিতা অইছে, কও চাই? না, কইরাম না নি, আমি তো তুমার আক্কল জ্ঞান দেখিয়া অবাক অইরাম। তুমি কিতা হাছাউ কিতা বিয়া করতায় নি? দেখি, চিন্তা ভাবনাত আছি, কিতা করা যায়, একটু চিন্তা ভাবনা কররাম। ওগো, আমি আছি নানি, আমি তুমার সারা জীবন সেবা করিয়া যাইমু লা। তুমি নানি ইতা ভাবনা বাদ দিলাও, আর তুমি বিয়া করিও না। তুমরা দুইওগুরে দিয়া যুদি আমার শান্তি নাই, তে আর কিতা করমু? মুই বিয়া আর এখান করমু? আমি ইতা সবতা বুঝরাম, ইতা কিন্তু তুমি কইরায় না, ইতা সব অউ ডাইনিয়ে করার। অউ ডাইনি আওয়ার পর থাকি তুমার আমার মাঝে কুনু মিল নাই, কুনু মহব্বত নাই। অউ ডাইনি অগু আমরার সংসারটা নষ্ট করিলিছে আওয়ার পর থাকি। এরে, সংসার নষ্ট করিলিছে না নি? তোর লাগিউ তো হউ বিয়া করছিলাম, হে? ও আমি কিতা করছি? অউ আইলায় তুমি আমার গেছে। তুমি কম নায়, তুমার মুখ কান্তা বন্ধ রাখিলে তো হিগুর মুখও বন্ধ অইযায়। ও কিতা কও তুমি? অউ হাঙ্গার বেটির লগে কিতা আমারে তুমি তুলনা দিরায় নি? হাঙ্গার বেটি? হাঙ্গার বেটি কিতা? হাঙ্গার বেটি কিতা তুমি চিনো না নি? পয়লা বিয়ার পরে যেখান করে অখান নাম হাঙ্গা। আর তিন নম্বর বিয়ার যেখান অইবো ইখান? ইখান অইবো বেঙ্গা। ও এখান হাছা কথা কইছত। তুমরা দুইওগুর মুখ টেঙ্গা, হে? আর আমি অখন করমু বেঙ্গা। এরে, তুমি কিতা এবার ঠিক অইতায় না নি? না, আমি ঠিক অইতাম নায়। ঠিক অইতায় না? আমিও আমার ভাইফুতর খবর জানতাম অইবো। আর আমি অউ বেটির লগে দরবার করতাম অইবো। এরে, ও ভাই, হুনো চাই, ইতা বান্দর লাখান সাজি গুজা কই যাও? এ? দেখো, হারছে টাটা ফালাইয়া, টাটা ফালাইয়া হারছে। কিতা? কিতা আমি টাটা ফালাইছি? টাটা ফালাইছত নানি? যাইতাম আছলাম এখানো, দিলে পিছেদি ডাক দিয়া, টাটা ফালাইয়া। ও সোনার মাই, ইতা মাতে তো লাগে তান বড় বউর পক্ষ দিয়া মাতরা। বড় বউয়ে কুন্তা করছে নি? ও দেখো চাইন, বড় বউয়ে কয়, হুরু বউয়ে কুন্তা করছে নি? আর হুরু বউয়ে কয়, বড় বউয়ে কুন্তা করছে নি? আমি কেমনে যাইতাম? আচ্ছা রে, হুনো চাইন, বড় বউয়ে যে আমারে অত বেইজ্জত করলা, ইতা কিতা তুমি কানে হুনছো না নি, চোখেও দেখছো না নি? এরে, হউ হুন, আমি কানে হুনি না, চোখে দেখি না, ইতা আমি দেখি না। না, ইতা দেখতায় কেনে? বড় বউর কুনু দোষও তো তুমার চকুত লাগে না। না, আমার চকুত কুনু দোষ লাগে না, দিলে তো টাটা ফালাইয়া। আমার দোষ তো ঠিকউ লাগে, ঠিকউ লাগে চকুত। ই সময় চোখ কই থাকে? কেউ থাকি কেউ কম নায় গো, পিলার দুইওটাও সমান। আচ্ছা রে, আমার একটা কথা হুনো চাইন, আমারে কিতা কম টেকা কাবিন দিয়া বিয়া করছিলায় নি? তোর বাপ চাচাইন তো এমনে মানছে নি? কর করা, কর করা, 5 লাখ টেকা তোর কাবিনো দিয়া আনছি। তে তো আমি দামি, তে তুমি দেখি আমার কথাত এক জেরাও দাম দেও না। ওই, তুই দামি, এরে, তুই কি আলমারি থামাইয়া বই রো, বুঝছত নি? এরে, কই যাও? বড় বউরে কিছু কইয়া যাও, আমারে তো বেইজ্জত করলো। হে, তুই বেইজ্জত কর, তুই বেইজ্জত কর, তুই কর। আমার কাম আছে, তোর লাভ বেকার না। দেখরায় নি কিতা লাগাইছইন, নি? ইতা একজোট অইছইন। আমি বুঝি হকলতা। কেনে আমারে অত বেইজ্জত করতা? কুন কারণে আমি অত সহ্য করতাম? আমি বেশি টেকা কাবিন দিয়া আইছি। কিতা অইছে বেটা? আমারে ক। না কইলে বুঝতাম কিলা রে, বেজার অইয়া বই রইছস। কিতা কইমু রে ভাই, বাড়িত বউর যন্ত্রণায় একটুও ভাল লাগে না। ও এক মাত মাতলে বেটা, বুরু মিয়া দুই বউ সামলাইলে, তুই এক বউ সামলাইতে পারস না। ওই, তান দুঃখর কথা তুই জানোস নি? তান আবার দুঃখ কিতা? দুই বউয়ে আস্তা দিন খালি দরবার করইন, বুরু ভাইর শান্তি নাই। এরার তো হুরুতা উতা নাই, তুই দরবার করি মরণ কিতার লাগি? জানি না রে ভাই, কিতার লাগি। সারা দিন এক লাগিয়া আছে, খুব সমস্যা তারার ফ্যামিলির। তুই আমি হয়তো জানি না সবটা। কোন বুরু ভাই? সালাম আলাইকুম। আলাইকুম। ওয়ালাইকুম সালাম। বুরু ভাই, তুমার মুখ কাতা ফুকনা লাগে, খাইছো ইছো না নি? আর খাইতাম, কিতা খাইতাম? আনা খাইয়া বাড়িত তনে বারইছি। কেনে? বাড়িত নু ভাবি দুইজন, তারা কেউ খাওয়াইছইন না নি? এরে, এরা ভাবি নামে কলঙ্ক। হে, তারা আমারে ভাত দিত নি রে ভাই? তারা তো দরবার লইয়া সারাদিন বিজি থাকে। তে আর বুরু ভাই, বিয়া দুখান কিতার লাগি করছো? আমার জ্বালায়, জ্বালায়, জ্বালায় করছি। ও গেলা বুরু ভাই জাগাত, আমি এখান কইরা কুল পাই না, তুমি দুখান কইরা জাররায় কিলা? জারা লাগে রে ভাই, জারা লাগে। এরে, না জারলে ই সয়-সম্পত্তি ইতা কে দেখবো, কে খাইবো? বুরু ভাই, তুমার তো বাইচ্চা কাইচ্চা নাই, তে ই সয়-সম্পত্তি তুমি কিতা করতায়? পয়লা বিয়া করলাম অউ বাইচ্চা কাইচ্চার আশায়, বাইচ্চা কাইচ্চা নাই, বাদর খান করলাম, অগুও মনো কয় অলা, অখন কিলা কিতা করতাম রে ভাই? তুমার লাগি কষ্ট লাগে বুরু ভাই। বুরু ভাই, অখন কই যিতায় তে? না, অউ বারইলাম একটু ঘুরে দেখি যেন কিলা কিতা। বও না, আমরার লগে গপ করো, যাই গিয়া কিতা করতায়? না রে বা, গপ কররাম না। এক কাম করো, তুমরা আমার লগে আও। আচ্ছা, ইতারে কিলা কিলা ঠিক করতাম রে ভাই? কথা তো পুরা খানি বন্ধ করো। অউ এমনেউ ঠিক অই যিবো। খানি বন্ধ করলে? খানি বন্ধ করো। ও, বুঝতে পারলাম, খানি বন্ধ করলে ঠিক অই যিবো নি? জি, পুরা ঠিক অইবো, লাইনো আইবো একবার। বুঝলাম না, ফুফুর কুন ঘর? অউ ঘর না হউ ঘর? ডাক দিলে। ফুফু, ও ফুফু, ফুফু কই গো? ও ফুফু, বারাও গো, আমি তুমার ভাইফুত আইছি। ও ফুফু, ফুফু। আমার কুন্তুর কণ্ঠ লাগে। ইয়াল্লা, আমার ভাইফুত আইছে, আমার ভাইফুত আইছে। আইছস রে ভাইফুত? অয় গো, আইছি, তুমার অউ ঘর নি? অয় রে বাবা, আমার অউ ঘর। কিতা গো, ও ফুফু, অত ইমার্জেন্সি খবর দিলা এখানে? বাবা রে, আমার বাড়িত এগু এক গলাবাজ নিয়া হামাইছে। ইগুর লগে আমি দরবারো রে বাবা পারি না। অউ আমি তোরে আনাইছি, তুই হুনছি যে কাইজ্জা করস, এইরে বালা করি তুই দিবে। হে? ও কিতা কও? তুমার ঘরো গলাবাজ আইছে? কিগু আমারে কও, ধরিয়া ছিড়িলিমু। আমারে চিনো নি, আমার নাম ফুরুত। আমি জানতাম রে বাবা, জানতাম। তুইও পারবে এইরে ছিড়তে। ও সোনা মাই গো, ই কিগু আনছে? যে চেং মাছর লাখান ফালায় দেখি, আর যে গলাও, বাপ রে বাপ। যেতা করের আমার লগে ই। অই যে, অই যে, আইছে তাই নি। অই যে, আমরার মা কি মানে কথা হুনে। আয় রে বাবা, ভাইফুত, আয়, ঘরো আয়, তোরে আমি সবতা কইরাম। ডাইনিয়ে যেতা যেতা করছে আমার লগে, আয়, আয়। মাই গো সোনার মাই, হি? দেখরায় নি? আমার লগে মাইর করতে করি তাইর ভাইফুত আনছে। আমার কিতা কুনুগু নাই নি? রাখ, রাখ, আমি আমার বইনফুত আনমু ফোন করি। যাই ঘরো যাই, আমি আমার বইনফুতরে গিয়া ফোন করি। কিতা কইলো? গোপন দরকার? গোপন আমার দরকার কিতা? না রে, কিতা গোপন কুনু? আচ্ছা যাই, গেলে বুঝবো না কিতা কইতে। ও কুদ্দুস ভাই, বুরু ভাই এখনো আইন না দেখি, অত সময় থাকি বই থাকলাম। বউ তো দুগু বে, মানে দগি আটকাই রাখিছে। ওবা দেখো, আমারে কুনু বিপদো ফালাইও না। দূর বেটা, তুই বিপদো পড়তে কেনে? তোর আরো লাভ অইবো। আমার কিতা লাভ অইবো, ফুরাইলাও আগে। তোর লাভ অইবো অখানো, থাকবে বালা খাইবে। ওই, অখান তারে বালা করি বুঝাইয়া ক। ওবা, বুরু ভাইর বউয়ে বুলে দুইওগে মারামারি করইন, আমারে মারবার বুয়া নি? দূর বেটা, তোরে মারতো না, তোরে মায়া করবো গাধা। হায় হায়, তুমরা অনো নি রে, তুমরারে ই বাজু তুকাইতে তুকাইতে আমি আইলাম। কিতা বিষয়? কও চাইন, কিতার লাগি অত জরুরি খবর দিলায়? বুরু ভাই, অউ তারে চিনো নি? ও, চিনি তো, সুরুজ আলী, সারাদিন মানষর গরু রাখে। কইছলাম না নি তুমারে একটা বুদ্ধি দিমু, অউ বুদ্ধির লাগিউ ডাকছি। আহা, কিতা বুদ্ধি দিতে রে বা, ডাইরেক্ট কইলা। বুঝলাম, তুমরা আমারে বুদ্ধি দিতায়। সুরুজ আলীয়ে কিতা বুদ্ধি দিতো? সুরুজ আলীয়ে বুদ্ধি দিতো নায়, সুরুজ আলী আইজ থাকি তুমার ফুয়া। সুরুজ আলী আমার ফুয়া? এরে, ও তুমরা আমারে আর কুনটাত ফাঁসাইলিরায়? ফাঁসাইরাম না রে বা। তুমার বউয়াইন্তে মায়া করইন না, তুমার হুরুতা নাই গতিকে। আইজ থাকি সুরুজ আলী অইলাম তুমার পালকা ফুয়া। এরে, ও দুইও বউ যে মাইর করে সামলাইতাম পারি না। আর সুরুজ আলী, হে, অগুরে কিলা সামলাইমু? অগুরে তো গিয়া যোগ দিবো তার লগে। না বা, যোগ দিতো নায়, হে তুমার ঘরো গেলে মাইর কমবো। ওই রে, ইখান তো খুব বালা কথা। হে, তারে নিলে, হে, আমার বউয়াইন্তরে পরীক্ষা করতাম পারমু। আমারে বালা পায়, না সম্পত্তি বালা পায়। বুরু ভাই, এর লাগিউ তারে নেওয়া দরকার তুমার ঘরো। এই, এই সুরুজ আলী, কছাইন আমি তোর কিতা? ও সোনার মাই গো, তাই কে দেওয়া লাগবো? তুমি তো আমার বুরু ভাই। ওই যে, ওই যে, ও হুন, ও হুন কিতা কর? এই, ঠিক করি ক। ঠিক করি কইতাম, আব্বা। ওই, ওই, আব্বা, এরে, দেখিস, আব্বা ডাকিস। আর হিনো গিয়া দেখিস ভুল করি আমার বউয়াইন্তরে নি তুই ভাবি ডাকিলাস। দূর হ রে বা, আমি অত আরুয়া নায়। আব্বার বউয়াইন্তরে আম্মা ডাকো। দেখছো নি বুরু ভাই, এই ভুল করতো নায়। কুন সময় কিতা অয়, আমরারে জানাইবায়, আমরা তুমারে সাহায্য করমু। ওই, দেখি, দেখি, অগুরে নিয়া নি আমার ঘরর মাইর কমে, বেজাল কমে, আইও রে পুত, আইও। না বুরু ভাই, চলো। ও হুনো, ও হুনো, কিতা কর, এই, কিতা কর? ধুর বেটা, ভুল করিস না, আব্বা ডাক। না, বেড়া লাগতো না, আব্বা ডাকো। আব্বা ডাকো, বাজান ডাকো, মায়া করি ডাকো। যাইগি, আয়, আয়, ডাক দে চাইন। বুরু ভাই, আব্বা। বাবা। বাবা কো। বাবা। দেখিস, ইনো গিয়া কিন্তু রং করিস না। না। আবার কছাইন, কিতা কইবে? বাবা। আচ্ছা, আচ্ছা। ও বেটা সুমন, হুন রে বাবা, তোরে কিতার লাগি আনছি? আমার বড় হতিনে, তাই ভাইর পুতরে খবর দিয়া আনাইছে, আমার লগে মাইর করতো করি। মাইর করতো? তো মারামারি বুঝি না, ডাইরেক্ট কল্লা কাটাই দিমু। হুন বেটা, তুই মাথা গরম করিস না। হুন, ঘরো দরজা লাগাইয়া বই থাকছে, মাতিস না। কুন্তা মাতি উঠি নি, আয় গিয়া হুন। মাতিস না, মাতিস না, কুনু লড়া পাইয়ার না। লড়া পাইবায় কিলা? তারা নু খবর পাইছে আমি আইছি। এরে, হেই! এরে! এই লেংলিগি নাকি কই যাস রে, হেই! হেই! কই যাস? ও ভাই। থাবা মারি দিমু, ইবার থামাইতে পারবে নি? কিতা ডাকবে? আব্বা। আব্বা। কিতা ডাকবে? আব্বা। মনে রাখিস রে, করে যা। আগে সামলাইতে পারতে না। আয়। কিতা বে, মরা বাড়ির লাখান লাগে রাই। এ, কই গেলায় বে? ও বড় বউ, ও হুরু বউ, কই বে? ডাক দে। ও আম্মুই, আম্মুই, ও আম্মুই। ইতা কিতা? থাবা মারি খান করে হটাইলিমু, সুন্দর অই ডাক। ও আম্মা, আম্মা। ও তুই, কই বে? কিতা বে? ইতা দেখি হুনইন না, বারইন না। কিতা অইছে? ই চিল্লাচিল্লি করা কেনে আইয়া? হ্যাঁ? এ কিতা বে? তুমরা দুগুর লগে দুগু? কিতা বিষয়? ওগো, আমরার তো কুনু বাইচ্চা কাইচ্চা নাই, এরলাগি আমার ভাইর পুতরে আমি আনিছি, আমরার ফুয়ার লাখান থাকবো। ওগো, আমিও আমার বইন পুত আনছি, আমরার ফুয়ার লাখান থাকবো। হোসেন, বালা করছি নানি? তুমিও তুমার ভাইর পুত আনছো নানি, আর তুমিও তুমার বইন পুত আনছো। হ্যাঁ, আমিও আনছি। হউ দেখো, আমিও এগু আনছি। তুমি কারে আনছো? হ্যাঁ, আমার ফালকা ফুয়া। কিতা? ফালকা ফুয়া? অত বড় ফুয়া আবার ফালকা অয়নি? ওই, অগুতারে তুমিতাইন মানিয়া নেও। না, ই ফুয়া আমি মানিয়া নিতাম না। আমিও মানিয়া নিতাম পারতাম না। এরে, আমি কিতা কই হুনো, ছোট বাইচ্চা যুদি আনি, ইগিয়ে আগলে মুতলে পরিষ্কার কে করলো নে? এরলাগি আমি সহজ কিস্তিতে, অউ দেখো, বড় এগু আনছি। এরে, এ আগলে মুতলে তার কুন্তা পরিষ্কার করা লাগতো নায়। এ পুরা বাক্কা বেটা, বুঝছো নি? এ ঠিক আছে। এ? আরে ভাই, ফুত, আয়, ধরো। এ? এ? আও, আও, আমি তুমারে যতন করমু, বুঝছো নি? ও আল্লাহ, এখন কিতা অইবো রে? ও আল্লাহ, এখন তো সারা সম্পত্তি যাইবোগি। অউ বুড়ার ঘরর বুড়ায় কই থাকি এগু ফুয়া লইয়া আইছে, আত্তি মার্কা ফুয়া, সারা সম্পত্তি লেখাপড়া করি দিলাইবো। ও ফুরুত, ফুরুত রে, তোরে কিতা লাগি আনাইছি রে বাবা রে? উম্মা মাইরে ওরা কই গেলে বে তুই সকাল আইবে? আমার সারা সম্পত্তি লইয়া যাইবোগি, আর আমরা কুন্তা পাইতাম না রে, ও ফুরুত। ও ফুফু, তুমি কান্দো কেনে গো? কিতা অইছে? কান্দি কি আর সাধে রে, সারা সম্পত্তি আমরার যাইবোগি। সবতা অউ ফালকা ফুয়ারে লেখাপড়া করি দিলাইবো। ও ফুফু, তুমি ইলা কান্দিও না গো, কান্দলে নু বেমার পড়ি যিবায়, আর ই ফুয়ারে আমি দেখিয়া দিমু। তুই আর কিতা দেখাইবে রে, তোর ফুফায়উ যা দেখার দেখাইলিছে রে। আত্তি মার্কা ফুয়া এগু আনিয়া কই, অগু মুনে ফালকা ফুয়া। সারা সম্পত্তি লেখাপড়া করি দিতো করি, তা সবতা তার চালাকি রে। হে বুড়ো কিতা অইবো রে? আচ্ছা রে গো, তুমার কান্দন অখন বন্ধ করো। আচ্ছা রে, আমি বন্ধ করলাম রে। বালা করি বন্ধ করো। আচ্ছা। আর হুনো কিতা কই, তুমার হতিনর লগে মিটিং করা লাগবো। কেনে রে, হতিনর লগে মিটিং করতাম রে? তুমার হতিনর লগে মিটিং করিয়া অউ ফুয়া ইগুরে বাগানি লাগবো। হ্যাঁ? ই কিতা কস? ইখান তো তুই বালা কথা কইছস। খালা, অইছে রে গো, ইলা কান্দিও না, বেশি কান্দলে তো শরীর খারাপ করবো। কান্দতাম না তে কিতা করতাম? আমার হতিন অগুরে আমি দেইখা ছাড়মু। আর তোর খালুরে দেখছত নি, কই থাকি ফুয়াগু লইয়া আইছইন। ইগু অখন সম্পত্তি পাইলিবো। খালা, যা করার ঠান্ডা মাথায় করা লাগবো, মাথা গরম করি কিচ্ছু করা যাইতো না। মাথা ঠান্ডা রাখতাম কিলা রে পুত, ক চাই? ইবায় আমার হতিনে তাইর ভাইফুত আনছে, এগু আমার লগে দরবার করাইতো করি। তুমি ভাইফুতের চিন্তা করিও না, আমি তুমার বইনফুত আছি না নি, ইতা কত ভাইফুত ফুর লগে উড়িয়া যাইবো। ই না অয় বুঝলাম, ভাইফুত পাইমুনে। অখন তোর খালুয়ে যেনে ফুয়া এগু আনছইন, ইগু যেনে সম্পত্তির ভাগিদার অইযিবো, ইগুরে সম্পত্তি থাকি বঞ্চিত করা যায় কিলা? আচ্ছা, তুমার হতিনে কিতা কয়? তাই আবার কিতা কইতো? তাই আছে তাইর গানো। এরে, তুমার হতিনর লগে পরামর্শ করো, বইয়া দুইজনে মিলিয়া কিচ্ছু করো। এরে হুন, তোর লগে আমি ইলা বইলাম না অনে। খালি বইছি একটা স্বার্থে, তোরও স্বার্থ আছে, আমারও স্বার্থ আছে। এই, দেখছস নি? বুরু মিয়ায় কিলা গোদা বাড়কা ফুয়া এগু ফালকা লইয়া আইছে। সারা সম্পত্তি মনে করো ফুয়ার নামে লেখিয়া দিলাইবো। এখন আমরা কিতা করতাম? অত লেকচার দিও না, যেখান করবার ওখান কও। ও ভাই হুন, ও ফুয়াগুরে আমরা এখন দুগুই মিলিয়া বাগাইতাম অইবো। তুই কিতা আমার লগে থাকবি নি? খালি লগে থাকতা কিতা গো, আমিও লগে থাকমু, প্রয়োজনে ফিটটা বার করমু। দেখো কি গুন্ডামি মাত মাতরা, আর এমনু বিলাইর বাইচ্চা। হ্যাঁ, নেউলর বাইচ্চা, তুই আমার ভাইফুতরে বিলাইর বাইচ্চা কইলে কেনে? হেই, তুই আমার ভাইফুতরে নেউলর বাইচ্চা কস কেনে? তোর ইগু তো বিলাইর বাইচ্চা ঠিকউ আছে, পুরা দেখতে বিলাইর লাখান লাগের। তোমার ইগু নেউলর বাইচ্চা। তোমার ইগু বিলাইর বাইচ্চা, চাইয়া দেখ, চাইয়া দেখ। তুমি দেখো চাইয়া, পুরা নেউলর লাখান লাগের গো, আমার মুখ কফি নাই। ভাইফুত লাগে, তোমার ভাইফুত। মুখ দি না, আত দি, আত দি কইমু কও। এ, তোর আত আছে, আমার আত নাই নি? এই, তুই কিতা করতে? তুই কিতা করতে? ধরি নিমু, ধরি নিমু। দে রে ভাইফুত, তুই দে, তোরে কইছে নেউল, তুই বিলাই বুলি যা, মনে কর তুই সাপ, তুই অখন দে, কিলা সাপরে দেখছস নেউলে পেছাইয়া ধরে, ওলা দে, দে তোরে আমি এক সের চাউলর ভাত খাওয়াইমু, খেছ, জোরে জোরে খেছ। শাবাশ, শাবাশ, দে, দে, উপরে উঠা দে, বালা করি দে, বিলাই কইছে ওলা আছড়া মারি আইনো। ঠিক আছে, শাবাশ, শাবাশ, ঠিক আছে। তোর বিলাই না লাগতো, লাগতো। ভাই, লাগতো, লাগতো। ই কিতা ইখান আনলো বে? ও ফুরু। ও বায় দিয়া, ও বায় দিয়া। কিতা গো ফুফু? তে স্যার কিছু লেখা নি? ওয়াল্লা, বুঝছো না নি? আচ্ছা, বুঝবো না, রাখুন। কুনটা তো লেখি আনছস না ইখান? আল্লাহ মাবুদ, তুমি তো বুঝো না কুনটা। যদি লেখি আনি আর বাই চান্স যদি হজাগ অইযা দেখিলে, এর লাগি লেখাইছি না। আগে টিপস অইলিমু, বাদে ইচ্ছা স্বাধীন যেতা ইচ্ছা ওতা লেখাই যাওয়া। সারা সম্পত্তি লেখাই লিবা একলগে, বুঝছো নি? ও বেটা ফুরুত, ও কেন যে করতাম, পানি ফুটেন কই? পানি? ও আনছি গো। ফুফাজিরে ছলে বলে, কলে কৌশলে খাওয়াইবা, বুঝছো নি? ও ফুফু, ও তো গো পানি, অনো থইছি, ফুফাজি আইলেও খাওয়াই দিও। আচ্ছা। খামুই। আচ্ছা। ও, তোর মাথা লইলি, উঠা লই দিল। ওই, ওই, ওই। ওগো, কই যাইরায় তুমি? ইয়াল্লা, সারা ঘামি গেছো। এই ফুরুত, এক গ্লাস পানি আন দে বা, এক ফুট পানি খাই। ধুর, পানি খাইতাম। আমি তো পানিও তিন গ্লাস করতে খাইয়া বারইছি। আমি পানি খাইতাম না। ইয়াল্লা, রাস্তাত গেলে তোমার পিয়াসে ধরি দিব। আগে খাইয়া যাও কি? আমার কোনো তিরাস তিরাস নাই। ও ফুফাজি, ফুফু এক গ্লাস পানি লইয়া কোন সময় তনে বার চাইরা, খাইলেউকা, না অইলে ফুফু বেজার অইযিবা। ওই গো, খাইলো, খাইলো। ও সোনার মাই, হুয়াগ বাইয়া বাইয়া পড়ে। সোনায় সুহাগা। হেই, আমি অখন পানি খাইতাম কেনে? ওগো, আমি কিতা তোমারে মায়া করি না নি? খালি তো তোমার হুরু বউয়ে তোমার লগে রাইতে দিনে গেটগেটি করে। আমি তো ইতা করি না। খাও রে, তুমি আমার আতো পানি ফুটাই খাও। এই, পানি, পানি খা, পানি খা, পানি খা। তুমি বিন খাইলিছো, পানি উঠে খা। খাও, খাও। না গো, না গো। ও বাবু, খাই না, খাই না, খাই না গো, খাই না, না গো, না গো। এই, বিন খাইয়া আসছে রে, বিন খাইলিছে। খা, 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 বিন খাইলিছে। খাও, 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 খাও। ইয়াল্লা, ইয়াল্লা। এ কিতা অইলো বে? এ কিতা অইলো বে? ইয়াল্লা, ইয়াল্লা, পানির মাঝে, এই পানির মাঝে কিতা কুত্তা দিছো তুই সত্যি রে? ও ফুফাজি রে বো, ই পানি আনছিলা তুমারে খাওয়াইতা করি, অজ্ঞানর পানি। অখন তাইন খাইয়া অজ্ঞান অই গেছইন। ও ফুফু, ও ফুফু, তুমি অজ্ঞান অই গেলায় নি? এই, মাতিস না। হে, আমারে খাওয়াইতো আছিল অউ পানি। হে, খুব ভালা অইছে। ও, তুই খাইতে নি, খাইলে। খাইলে। ও পানি, ও ফুফাজি। খুব ভালা অইছে। তা, ঠিক মারে ঘুমা। ফুফু গো। দেখরায় নি? ও ফুফু গো। অজ্ঞানর পানি আমারে খাওয়াইলিতো আছিল। আচ্ছা, ও বেটা, শুনো। রুমাল যেন পরাই আনলাম, কামে আইবো নি? কামে আইবো নি মানে? নাকর কান্দাত নিলেও ওইখানে পড়ি যাইবো। আচ্ছা রে বাবা, কামে আইবো নি। হারছিলাম, হারছিল জান গিয়া। যদি পানি খাইলিতাম, তে তো ঠাট্টা করি দিছিল আমারে। রুমাল একটু দূরই রাখো গো। ও খালা, রুমাল একটু দূরই রাখো। কেনে বেটা? আর নাইলে গন্ধে তুমি অজ্ঞান অই যিবায় আগে, খালু অইবার আগে। ওই রে বাবা, ওই, ঠিকই কইছো। ওগো, তুমি কই যাইরায়? হে, বড় বউয়ে আমারে হুয়াক করিয়া পানি খাওয়াইতো আছিল। অউ পানি তাই খাইয়া ফিট অইয়া পড়ি থাকছে, আর তুই আমারে অখন হুয়াক কররে, হে? কিতা? ই কিতা কও? তাই অউ কাম করছে নি? তাই করবো না নি? তাই তো ডাকাইতর বংশর। না নি রে সুমন? ওই গো খালা, ওই। ওই, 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 তাই তো ডাকাইতর বংশ, ওই। তুই কুন বংশর? ও মাই গো, তুমি জানো না নি আমি কুন বংশর? বাড়িয়া যাইরায়, গামিয়ায় কিতা করছো? দেখি তোমার এই, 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 চুপ, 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 চুপ। হারছিলে, ইখান কিতা? রুমাল, আও, তোমার গাম ফুছিয়া দেই। এই, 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 এই। ও মা, ইতা করো কেনে? ও কিতা অইছে? রুমাল দি মুখ মুছলে কিতা অয়? তোমরা যদি সন্দেহ, তোমরা যদি সন্দেহ, তোমরা যদি সন্দেহ করে। ও সুমন, হ্যাঁ? আমারে ধরবি। ও খালা, ও খালা, কিতা অইলো গো? হ্যাঁ? আমার মাথা কিতা করে? হারছো 12টা বাজে গো। ও বেটা, কিতা অইছে তোর মই? ও খালুজি, চাইছিলাম রুমাল উঙ্গাইয়া তোমারে অজ্ঞান করতাম। অখন তাই নিজে, অখন তাই নিজে। ও খালা গো, ও খালা, ও কিতা করলা তুমি? ও খালা। আল্লার নাম তো আল্লাউ, আল্লায় ঠিকউ কাম করছইন। এরে, তোর মইয়ে মোরে অজ্ঞান করতা আছিল, হয়তো সিট মেরে তাইও অজ্ঞান অই গেছে। এ, লাগছে বাড়ি বাউন্ডারি। হিবা ইগিয়া আমারে পানি খাওয়াইয়া অজ্ঞান করতা আছিল। আর ইগিয়া না রুমাল দি, পারতায় নায়, পারতায় নায়, বুরু মিয়ারে তো সুজা নায়। তুমরা নিজেউ সিট মারাইছো। না, তোর খালারে লিয়া ঘরো যা, নিয়া মালিশ কর। হায় রে হায়। ও বুরু ভাই, বুরু ভাই দেখি, বস। কিতা ব্যাপার? মনো তো বেজার কিতা লাগি বুঝলাম না। মন দিল সবতা খারাপ রে ভাই, মন দিল কুনতা বালা নায়। কেনে বা? মন দিল হকলতা খারাপ কিতার লাগি? কিতা অইছে না অখান কও। কুনু দুঃসংবাদ নি? তুমরারে কওয়া যায়, কারণ তুমরা আমার উপকার করছো। অউ যে ফুয়াগু দিছলায়, অগুরে তারা মারিয়া বিদায় করিছে। অখন লাগি গেছে তারা আমার লগে, আমারে নি মারিলায়। ই কিতা অয়? তুমারে মারতো কেনে? এরে, বড় বউয়ে পানি খাওয়াইয়া আর হুরু বউয়ে রুমাল উঙ্গাইয়া আমারে মারিলিতো আছিল। এরে, কও চাইন অখন আমি কিতা করতাম? কিতা দিতাম বুদ্ধি বুরু ভাই, নিজর ঘরর শত্রু। ওই রে ভাই, বুরু ভাই বড় অশান্তির মাঝে আছে। বুরু ভাই, ইতা দুর্গে কিন্তু তুমারে মারিলিবো, তুমি কেয়ারফুলে থাকিও। ওই রে ভাই, আমিও চিন্তা কররাম ইতা আমারে মারিলিবো। এরে, আমি একটা ডিসিশন নিছি, দুইও বউ রাখতাম নায়, দুইও বউরে আমি বিদায় করি দিমু। অখান করো। এই, তুমরা আমার লগে থাকতে অইবো কিন্তু, কারণ হুনো, সুখ দুঃখে তুমরারে কান্দাত পাইছি, তুমরারে কিন্তু সুখ দুঃখে পাইতাম। থাকবায় তো? জি, থাকমু তো। আচ্ছা, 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 থাকিও, হ্যাঁ? যাই, বুরু ভাই। ওই, ওই, ইতাই আমার সুখ দুঃখে কান্দাত থাকো, তাও আমার আপন মানুষ। কিতা করতায়? কিতা করতায়? বাড়িত গিয়া, বাড়িত গিয়া তো মন চায় না, মনে আরাম পায় না। আর অউ যে দুগু আইছইন, দুই শয়তান, কেট কেট কুট কুট, আছইন খালি মাইর বেজার লইয়া, আই রে হায়, ইতায় নি আমারে মারি ফালাই দেইন। আল্লাহ, না, বাড়িত যাইতাম নি। কিতা অইছে? ডরাইয়া আমরা বারোই যাই না নি? নেউলর বাইচ্চা নেউল। দেখেন দরজা লাগাইয়া বই থাকছইন। আজকে মাথা, আয়, আজকে মাথা ফাটাই দিমু। এ ডাইনি, এই, এক চুমুরা খাইয়া ঠিক অইছে রে বদরি। এ মোটা রে। ও ভাইপুত, ও ভাইপুত, হুন, হুন, তাই কিতা কর। খেসা খাইয়াও তাই বড় বড় মাত তো তাই গেছে না। এই, একটু পয়লা আমার ভাইপুতে তোর বইনপুতরে দিছে, আর আমি তোরে চুলো ধরিয়া দিনে দিছলাম। ভুলি গেছস, ভুলি গেছস। আরো খাইতে নি অখন। এই, দিলাইবি নি দুইজনে মিলিয়া, দিলাইবি নি তাই নি। আমরা চুরি নিন্দা করি মনে করিছলাম, পারতাম পারি না। খাইয়া তো তোর শিক্ষা অইছে না। তোর লগে মাতো পারা যাইতো না, লড়ি বুঝি তোর লগে মাতো বড় পাওয়া যায় না। আই যাও বুড়া বাড়ি, তোরে নিজে খাওয়াইছি না, একটু আমার না। ও, শুনা রে, বুড়া খালি তোমার বিচার করবা, আমার করতা না। আমিও পারছি না বুড়া আজকে আইতা। আচ্ছা, কেমন দেখা কার বিচার করে? আচ্ছা। আচ্ছা, আচ্ছা। ও বুঝি ফের নানি? এই, তোমরা লাগাইছোটা কিতা? আমি বাড়িত থাকতাম না যাইতাম গিয়া? তুমি কেনে যাইতায়? তুমি তো জানো না, তুমি তো বাড়িত থাকো না, তুমি তো খালি আমার গলাটা বাইয়া হুনিলাও। তোমার ছোট বউর গলা সারা গাঁওয়ে হুনন যখন তুমি বাড়িত থাকো না, এমন গালাগালি করে তাই। হুনছি, হুনছি, তোমারও মাইক খারাপ না, তোমারও মাইক যাইবার লাগবো বুলে বউত জাগাত। এই, তোমার মাইক আগে সামলা। দেখরায়নি, গলাবাজি করে করে আবার আমার উপরে দোষ দে। খালা, একবার তা কও, মারি দিতাম নি? মারি দে। দেখরায়নি, তাই তাই বইনপুতরে হিকাইতে, আর আমি হিকাইতাম না। এ ভাইপুত, খেসি দে, তুইও গিয়া খেসি দে। মার, মার। এই! ইয়া আল্লাহ, আমার জামাই মারি লাইছে গো। আমার জামাই মারি লাইছে গো। আমার জামাই মারি লাইছে। কিতা করছে গো? আরে, আরে, হরা, হরা, হরা। হ্যাঁ? অখন জামাই কইরায় নানি? অখন স্বামী কইরায়? এই, অত সময় যে তোমরা কিতা লাগাইছো? আপনারারে কইরাম, আমার লাগান ইলা দুই বিয়া করবা না। দেখছইন নি? অউ দুই বিয়ার ফল অইলো গি মাথাত বাড়ি। এরে, শান্তি পাইলাম না, শান্তি নাই।